ఫ్రెండ్స్, ఈరోజు మనం గణపతి ఎంటర్ప్రైజెస్ వాళ్ళ దగ్గర ఉన్న హోమ్ అప్లయన్సెస్ కిచెన్ ఐటమ్స్ అయితే చూపిస్తూ ఉన్నామండి. స్టార్టింగ్ వచ్చేసి మనకి కిచెన్ ఐటమ్స్ ఏదైతే స్టవ్ ఉందో ఆ ఐటమ్స్ అయితే చూపిస్తున్నాము. ఇది పీగోనా అండి? పిజన్ బ్రాండ్. ఓకే. గ్యాస్ స్టవ్, 2 బర్నర్ స్టవ్. చూడండి ఇట్లా బ్రాండ్ సీల్స్ అన్నట్టు ఉంటాయి. ఇట్లా ఇట్లా ఉంటాయి. ఓకే. వారంటీ కార్డ్. వారంటీ కార్డ్ కూడా మనకి కంపల్సరీ వస్తుంది అన్నమాట. వారంటీ కార్డ్ ఉంటాయి. అలా విత్ సీల్ ప్యాకెట్ ఎట్లా ఉంటాయి చూడండి. అవును. ఇది 2 బర్నర్ కాకుండా 3 బర్నర్, 4 బర్నర్ అన్ని ఉంటాయి. 2 బర్నర్ గ్యాస్ స్టవ్ నేను ఇస్తా ఉండేది మీకు వచ్చి 1400 రూపీస్. 1400. యాక్చువల్లీ ఇది 3000 రూపీస్ ఉంది. 50% డిస్కౌంట్ లో వస్తుంది అనమాట. 1400 ఉంది. అదే బటర్ఫ్లై లా అయితే 1500. 1500. ఇది వచ్చేసి బటర్ఫ్లై. ఇది 4 బర్నర్ గ్యాస్ స్టవ్. 4 బర్నర్ గ్యాస్ స్టవ్ చూడండి. ఓకే. గ్యాస్ స్టవ్ 4 బర్నర్, 4 బర్నర్లే. ఓకేనా? ఈ ప్రైస్ చూస్తే చూడండి మీకు. చూపియండి. ప్రైస్ వస్తే మీకు 7995 రూపీస్ పడుతుందండి దీనిది. ఓకే. కాస్ట్ వచ్చేసి 2800. ఇది 4 బర్నర్ది. 4 బర్నర్ బటర్ఫ్లై. ఇది బటర్ఫ్లై ఉంది, పిజన్ ఉంది. 2800 రూపీస్. 2800 రూపీస్ కేనండి. చూడండి ఎంత డిస్కౌంట్ ప్రైస్ కి ఇస్తా ఉన్నారో. సో హ్యాపీగా ఎంత డిస్కౌంట్ లో వస్తుంది కాబట్టి మనం తీసుకోవచ్చు అనమాట. ఇంకా క్వాంటిటీ ఉందండి, ఒకటే పీస్ కాదు, మనకి ఇందులోనే చాలా క్వాంటిటీ ఉంది. మీరు ఎప్పుడు వచ్చినా కూడా రెడీ స్టాక్ ఉంటుంది. ఇది వచ్చేసి గ్రీన్ చెఫ్ వాళ్ళది గ్లాస్. ఇది హాబ్. ఇది ఇట్లా హాబ్ అంటే 3 బర్నర్స్ దా. ఓకే. పైన వస్తుంది. ఇది 4 బర్నర్ ఉంది. ఇందులో 3 ఉంది, 4 ఉంది. ఓ కొంచెం పెద్దదేనండి. చాలా బాగుందండి ఇది. చూడండి బ్రాండ్ వారంటీ, బ్రాండ్ వారంటీ కార్డు. ఓకే. ఓకే. బ్రాండ్ వారంటీ సీల్ ప్యాకెట్ చూడండి ఎట్లుంటాయి. ఓకే. పైన అవి స్టాండ్ సపరేట్ గా ఇచ్చారా? సీల్ ప్యాకింగ్ చూసుకోండి అబ్బా. ఫ్యామిలీ స్టార్ట్ చేసే వాళ్ళకైతే కనుక చాలా చాలా రీజనబుల్ ప్రైస్ కి అయితే వీళ్ళ దగ్గర దొరుకుతా ఉన్నాయండి. చాలా బాగుంది. సో దీని ప్రైస్ ఎంఆర్పి ఎంత ఉంది, మీరు ఇచ్చే ప్రైస్ ఎంత ఉంటుంది సార్? చూడండి సీల్ ప్యాకింగ్, వారంటీ అన్నీ ఉంటుంది. ప్లస్ మనకి ఆన్లైన్ కన్నా అలాగే బయట షోరూమ్ కన్నా కూడా తక్కువ రేట్కే వస్తూ ఉంది కాబట్టి మనం హ్యాపీగా తీసేసుకోవచ్చు. సో ఎంఆర్పి ప్రైస్ వచ్చేసి ఇది ఆల్మోస్ట్ ఒక 14,000 అలా ఉంది. నేను చూపిస్తాను. ఏదండి? ఓకే. ఇక్కడెక్కడ ఉంది? ఇదిగోండి 14,000 ఉంది ఎంఆర్పి ప్రైజ్. మీరు ఎంతకి ఇస్తా ఉన్నారు? మీ ప్రైజ్ 6,000 రూపీస్ అండి. చూడండి ఆల్మోస్ట్ మనకి 60-70% డిస్కౌంట్ లో వస్తుంది. సూపర్ ఆఫర్ అండి. సో నెక్స్ట్ ఐటమ్ మైక్రోవేవ్. ఇవన్నీ చూడండి ఎంత క్వాంటిటీ ఉందో. ఇది వచ్చేసి ఎల్జీ, సామ్సంగ్, బజాజ్. మళ్ళీ బటర్ఫ్లై వెట్ గ్రైండర్స్, అన్ని గ్రైండర్స్. ఓకే. 2400 ఆ రేంజ్ లో ఉంది. ఓటీజీ, ఫిలిప్స్ ఓటీజీ, మళ్ళీ ఎల్జీ మైక్రో ఓవెన్ పెద్దది, మళ్ళీ ఓటీజీ. ఓకే. తర్వాత వచ్చి పిజన్ ది, మళ్ళీ వచ్చి బజాజ్ ది. ఓకే. వచ్చి పిజన్, బజాజ్, వండర్ చెఫ్, అన్ని బ్రాండ్లను మొత్తం బ్రాండెడ్ అన్నీ కూడా మనకి కిచెన్ ఐటమ్స్, హోమ్ అప్లయన్సెస్, ఫర్నిచర్స్, ఎలక్ట్రానిక్స్, గాడ్జెట్స్ అండ్ కిడ్స్ వేర్ సంబంధించిన క్లాతింగ్ కూడా ఉందండి. మీరు వీడియో లాస్ట్ వరకు చూడండి. ఐటమ్స్ అన్ని కూడా మీకు రీజనబుల్ ప్రైస్ కి దొరుకుతా ఉన్నాయి. వాటర్ ప్యూరిఫైర్స్ అయితే చూపిస్తా ఉన్నారు. లివ్ ప్యూర్ వాటర్ ప్యూరిఫైర్ మ్యామ్. ఓకే. లివ్ ప్యూర్ వాళ్ళది చూడండి. ఇట్లా చూడండి సీల్ ప్యాకెట్స్ ఉంటాయి. ప్యాకెట్స్ వస్తాయి. బ్రాండ్ వారంటీ ఉంటాయి. బ్రాండ్ వారంటీ 1 year ఉన్నా 2 years ఉన్నా బ్రాండ్ వారంటీ వస్తుంది. ఎంఆర్పి చూస్తే మీకు సో ఎంఆర్పి ప్రైస్, స్పెషల్ ప్రైస్, వీళ్ళు ఇచ్చే డిస్కౌంట్ ప్రైస్ మనం చూసుకోవచ్చండి. సో ఇక్కడ ఎంఆర్పి ప్రైస్ చూసుకుంటే కనుక 15,990 మేము ఇస్తా ఉండేది 6,650 రూపీస్ స్పెషల్ ప్రైస్. చూసుకోండి ఆల్మోస్ట్ మీకు 50% డిస్కౌంట్ లో వచ్చేస్తా ఉంది. విత్ బ్రాండ్ వారంటీ వస్తుంది. అండ్ ఇందులోనే మనకి మీకు ఏమంటే షోరూమ్ పర్పస్ కావాలనుకుంటే ఎంత క్వాంటిటీ కావాలన్నా దొరికిద్ది. అండ్ నెక్స్ట్ వచ్చేసి ఇది వచ్చి ఫిలిప్స్ ఇది మీకు ఇది వచ్చి ప్రైస్ వస్తే 11,995 రూపీస్. బట్ నేను ఇచ్చేది వచ్చి 6,000 రూపీస్ అండి. అలాంగ్ విత్ బ్రాండ్ వారంటీ ఉంటాయి. బ్రాండ్ వారంటీ కంపల్సరీ ఇస్తారనమాట. సో ఇక్కడైతే స్టాక్ అనేది చాలా చాలా ఉందండి. మీరు వీడియో పెట్టంగానే మీరు వచ్చేసారు అనుకోండి, మీకు కావాల్సింది దొరుకుతుంది. ఇది కూడా వాక్యూమ్ క్లీనర్ WD3 4,500 రూపీస్.
4,500 రూపీస్ ఎంఆర్పి ప్రైజెస్ మీద కూడా ఇది కూడా మనకి డిస్కౌంట్ అయితే వచ్చేస్తుంది. సో మీరు కావాలంటే కంపేర్ చేసుకోండి ఇక్కడ ఇచ్చే ప్రైస్ ఎంత ఉంటుంది ఏంటి అనేది కూడా. 10,999 అండి. ఇక్కడ మీకు చూడండి కనిపిస్తుంది కదా, 11,000 రూపీస్ది మనకి ఆల్మోస్ట్ 4,500 రూపీస్కే వస్తుంది అనమాట. సో ఈ విధంగా ఉంటుంది. అన్ని కూడా బ్రాండ్ వారైటీ కంపల్సరీ ఉంటుందండి మీకు. ఇవన్నీ కూడా వాక్యూమ్ క్లీనర్స్ చాలా మంది అడుగుతూ ఉన్నారు ఈ వెరైటీ చూపిండని. బ్లాక్ అండ్ డెకర్ అన్ని ఉంటాయి. సో వాక్యూమ్ క్లీనర్స్ లోనే మనకి చాలా బ్రాండెడ్ ఉన్నాయండి. చిమ్నీస్ ఫ్యాబర్ బ్రాండ్, ఎలికా. సో ఇలా ప్రెస్టేజ్ కూడా ఉందా? యాక్చువల్ ఇది 46,000 ఎంఆర్పి ఉంది. మీ డిస్కౌంట్ 20, ఆల్మోస్ట్ ఇక్కడ 60 to 70,000 డిస్కౌంట్ వచ్చేస్తుంది. ఇవన్నీ కూడా చూడండి మీకు అన్ని కూడా 50 to ఆల్మోస్ట్ 80% డిస్కౌంట్ ఉంటుందండి. స్టార్టింగ్ వచ్చేసి ఎంత డిస్కౌంట్ నుంచి అండి? ఆన్లైన్ కింద తక్కువ మేము ఇస్తాము. ఆన్లైన్ కన్నా తక్కువ. ఇంకొకటి ఏమంటే మీకు బ్రాండ్ వారంటీ ఉంటాయి, అలాంగ్ విత్ జిఎస్టీ ఇస్తాము. అన్ని ఇస్తారు. షోరూమ్ ఏమైనా సర్వీస్ అయితే సర్వీస్ చేయించుకోవచ్చు. మామూలుగా బ్రాండెడ్ ఏదైతే సర్వీస్ ఉంటుందో అన్ని కూడా ఉంటుంది. ఓకే. ఆన్లైన్ అయితే మీకు ఏం చూసలేదు, ప్రోడక్ట్ చూసలేదు, మీరు ఎట్లా చూస్తారు ಅಂದ್ರೆ ನಿಮ್ಗೆ ಇವಾಗ ನೀವು ಪ್ರಾಡಕ್ಟ್ ತಗೊಂತೀರಾ ಆನ್ಲೈನ್ ಅಲ್ಲಿ ಬರೀ ಫೋಟೋ ನೋಡಿ ತಗೊಂತೀರಾ. ನನ್ನ ಹತ್ರ ಹಂಗಿಲ್ವಲ್ಲ, ನನ್ನ ಹತ್ರ ಪ್ರಾಡಕ್ಟ್ ನೋಡಿ ಚೆಕ್ ಮಾಡಿ ತಗೊಂಡ್ ಹೋಗ್ಬೋದು. ಅದೇ ತರ ಆನ್ಲೈನ್ ಅಲ್ಲಿ ನಿಮ್ಗೆ ಸರ್ವಿಸ್ ಸಿಗಬೇಕಂದ್ರೆ ಅವ್ರು ಇವ್ರನ್ನ ಹುಡ್ಕೊಂಡು ಹೋಗ್ಬೇಕು. ನನ್ನ ಹತ್ರ ಹಂಗಿಲ್ಲ, ನನಗೆ ಕಾಲ್ ಮಾಡ್ರೆ ಸಾಕು, ಸರ್ವಿಸ್ కల్సుకొట్బిడుతుంది. అట్లా ఏమి మీకు ఇబ్బంది ఉండదు. అంతే, అన్ని కూడా ఇబ్బంది లేకుండా మనకి ఏదైతే బ్రాండెడ్ లో తీసుకుంటామో ఆ సర్వీస్ ఆ వారంటీ అన్ని కూడా మనకి వీళ్ళు ప్రొవైడ్ చేస్తారు. హ్యాపీగా మనం సర్వీస్ కూడా యూజ్ చేసుకోవచ్చు. వచ్చేసి కిచెన్ ఐటమ్స్ అండి. కుక్కర్ సెట్స్ అయితే కాంబోస్ చూపిస్తా ఉన్నాను. ఇది స్టెయిన్లెస్ స్టీల్ ప్రెస్టేజ్ ఓకే. ప్రెస్టీజ్ వాళ్ళది స్టెయిన్లెస్ స్టీల్ 5 లీటర్ 3 లీటర్ 2 పీసెస్ కాంబో వస్తుంది. ఇది ఎంఆర్పి కూడా ఎంత వెయిట్ 4,120 ఉంది. ప్రెస్టీజ్ వాళ్ళది కింద పెట్టండి. ఓకే ఓకే. ఇది 5 లీటర్స్. దాంట్లో ఇది 3 లీటర్స్. ఓకే. దీంట్లో అన్ని సీల్ ప్యాకెట్స్, అన్ని సీల్ ప్యాకెట్ వస్తుందండి. మీరు బ్రాండ్ వారంటీ ఉంటాయి. ఇది మీరు ఎలా ఇస్తారు ప్రైస్? ఇది 4,120 ఉంది. మేము ఇస్తా ఉండేది మీకు 1,800 రూపీస్. 1,800. సో ఇక్కడ ఆల్మోస్ట్ 70-80% డిస్కౌంట్ వస్తుంది. ఇంకా 50% ఇస్తాం అన్ని ఏదైతేనో. ఎంఆర్పి ఇంకా 50%. హక్విన్ వాళ్ళది ఇది. హాకిన్స్ బ్రాండ్ 6.3 సెంటీమీటర్స్ అలా ఉంది. ఇది వచ్చి పిజన్ వాళ్ళది. ఇది కాంబోయేనా? ఇది కాంబోనే. ఇది వచ్చి కలర్. ఇది 5 లీటర్స్ 3 లీటర్స్ 2 లీటరా? బ్లాక్. ఓకే. ఇది పిజన్ బ్లాక్ లా. ఓకే. 5 లీటర్స్ 3 లీటర్స్ ఇది 2 లీటర్స్ అట్లా. తర్వాత 2 లీటర్స్ ఇచ్చారు. 2 నాబ్స్. ఇది ఎంత ఎంఆర్పి? మేము ఇస్తా ఉండేది ఎంఆర్పి చూస్తే మీకు ఇక్కడ ఉంది 5,495. మేము 2,400 ఇస్తున్నాము. 2,400 ఇస్తున్నారు. ఓకే. ఇది ఇక్కడ ఆల్మోస్ట్ ఇది కూడా 50-40% అలా డిస్కౌంట్ వచ్చేస్తుంది అనమాట. నెక్స్ట్ వచ్చేసి ఇది బటర్ఫ్లై స్టీల్ ప్రెషర్ కుక్కర్, సింగిల్ పీస్ ఐటమ్. ఇది వచ్చి 4,851 ఉంది. నేను వచ్చి 2,000 ఇస్తాను. 2,000. సో ఆల్మోస్ట్ 70-75% డిస్కౌంట్ లో వస్తుంది అనమాట. సీల్ ప్యాకింగ్. ఇది 10 లీటర్ అండి. ఇది 5 లీటర్స్ స్టీల్. బాగుంది కదా, నైస్. విత్ లిడ్ కూడా బాగా ఇచ్చారు అనమాట. డిజైన్ బాగుంది. అండ్ ప్రైస్ కూడా చూసుకోండి అబ్బా, చాలా తక్కువకి ఇస్తున్నారు. సో ఎవరైతే ఫ్యామిలీ న్యూగా స్టార్ట్ చేసుకునే వాళ్ళకి, అలాంటి వాళ్ళకైతే కనుక కంప్లీట్గా మనం ఇంటికి సంబంధించిన అన్ని సామాన్లు తీసేసుకోవచ్చు. బట్ ఏమంటే ట్రాన్స్పోర్ట్ ఫెసిలిటీ మీరు ఇక్కడికి వచ్చి చెక్ చేసుకొని మీరు పంపించుకోవాలండి. హాక్విన్స్ ఇదొకటి. ఓకే. సో ఫ్రెండ్స్ చూసారు కదండి, కిచెన్ గ్యాస్ స్టవ్స్ అన్నీ కూడా మనకి క్వాంటిటీ వైజ్గా 2 బర్నరు 3 బర్నరు 4 బర్నరు క్వాంటిటీ వైజ్ అయితే చాలా ఉంది. లోపల ఇంకొన్ని ఐటమ్స్ ఉన్నాయి, అవన్నీ చూద్దాము. సో ఇక్కడ వచ్చేసి మనం వాషింగ్ మిషన్స్ అయితే చూస్తున్నామండి. సామ్సంగ్ దగ్గర అన్ని బ్రాండ్ న్యూ ప్రొడక్ట్స్ ఉంటాయి. ఓకే. మేము బాక్స్ ఇంకా అన్బాక్స్ చేసి పెడతాము.
ఓకేనా. బాక్స్ లోపల అట్లే ఇస్తే బాక్స్ అట్లే చూపిస్తే ఎవరికి తెలిసేది లేదు కదా. అట్లే నాతో సింగిల్ ప్రొడక్ట్స్ 1 పీస్ 2 పీసెస్ అట్లా వచ్చేది. అన్ని క్వాంటిటీ ఎక్కువగా ఉంటాయి నా దగ్గర. అన్ని మోడల్స్ వేరే మోడల్స్ ఉంటాయి నా దగ్గర. బ్రాండ్ న్యూ ఇట్స్ కాల్డ్ ఫ్యాక్టరీ సెకండ్స్ అంటే బ్రాండ్ న్యూ ఉంటాయి. లైట్ గా మైనర్ డెంట్ ఉంటాయి లేదంటే లేదు. ఓకేనా. ఉంటే మైనర్ డెంట్ అంటే జస్ట్ అలా గీత లాగా చిన్న డాట్ లాగా ఉంటదండి అంతే. కానీ అదే ఇది బ్రాండ్ వారంటీ ఉంటాయి. అది ఏ బ్రాండ్ నేమ్ ఉంటో బ్రాండ్ వారంటీ ఉంటాయి. మీకు మిక్సీ తీసుకోవచ్చు, వాషింగ్ ఎనీ వన్ ప్రోడక్ట్ లో బ్రాండ్ వారంటీ ఉంటాయి. అది ఎన్ని సంవత్సరాలు ఉంటాయి ఏముంటో బ్రాండ్ వారంటీ ఇస్తాం. ఎనీ ప్రోడక్ట్ ఎనీ ప్రాబ్లమ్ ఇష్యూస్ అయితేనో కంప్లైంట్ కంపెనీ వల్ల చూసుకుంటారు. అట్లా ఏమన్నా లేదంటే మనకు కాల్ చేస్తే మేము సాల్వ్ చేసి ఇస్తాం. ఓకే. ఇది చూడండి సామ్సంగ్. ఓకేనా. సామ్సంగ్ మీకు వచ్చి వాషింగ్ మిషన్ 8 kg వాషింగ్ మిషన్ 47,000. దిస్ ఇస్ ప్రైస్ మార్కెట్ ప్రైస్. ఓకే. నేను ఇస్తా ఉండే 29,600. 29,600. సూపర్. ఐఫల్ కా నోటీషియల్ బ్రాండ్ వాళ్ళది. మళ్ళీ ఇది వచ్చి బాష్ అది కూడా 69,000 సంథింగ్ అలా ఉంది. 47,200 కి వచ్చేస్తా ఉంది. ఇది బాష్. ఓకే. ఇంక ఇక్కడ చాలా ఉన్నాయండి. ఇది కూడా సామ్సంగ్ గానీ. లోపలికి వెళ్దాం. బాష్ 40,000 రూపీస్. బాష్ 25,000 కి ఇస్తున్నాను. ఎన్ని కేజీస్? దిస్ ఇస్ 7 kgs. 25,000 కి ఇస్తున్నాను. ఓకే. షోరూమ్ అయితే 38,000 కమ్మి తక్కువ దొరుకుతావు. నేను 25,000 ఇస్తాను. 25,200. ఇది సామ్సంగ్. ఇదని వైఫై టెక్నాలజీనా? ఇదని సామ్సంగ్ వాషింగ్ మిషన్ చూడండి. బాష్ వాషింగ్ మిషన్, సామ్సంగ్ వాషింగ్ మిషన్. ఇది సామ్సంగ్ లేటెస్ట్ మోడల్ వాషింగ్ మిషన్. ఇది కూడా 18,000 అలా ఉందండి. 26,000 అలా ఉంటాయి. చూడండి క్వాంటిటీ వైజ్ గా కూడా మనకు ఉంటుంది. ఇదేమో టాప్ లోడ్ వచ్చి ఇది వర్ల్పూల్ 5 స్టార్ రేటింగ్. అమెజాన్ బేసిక్స్, బాష్, మళ్ళీ సామ్సంగ్. దిస్ ఇస్ సామ్సంగ్. ఇది సామ్సంగ్ లేటెస్ట్ మోడల్. ఓకే. ఇది వైఫై టెక్నాలజీ సామ్సంగ్. 41,000 రూపీస్. ఇది 69,000 అలా ఉంది. 90 ఉంది. మేము 46,000 కి ఇస్తాము. 46,000 కి ఇస్తాము. డిష్ వాషర్, బాష్ డిష్ వాషర్. ఓపెన్ చేయండి. బాష్ డిష్ వాషర్ 12 ప్లేట్స్ అండి. ఇది 12 ప్లేట్స్. ఓకే. 12 ప్లేట్స్ అన్నమాట. 13 ప్లేట్స్ అనుకుంటాను. 12 13 అని ఉంటాయి మ్యామ్. ఓకే. 12 ప్లేట్స్ 13 ప్లేట్స్ అలా ఉంటుంది. బ్రాండ్ వారంటీ కూడా కంపల్సరీ అన్నిటికీ ఉంటుందండి మనకి. సో 49,999 ప్రైస్. ఓకేనా. నేను ఇస్తా ఉండేది మీకు 30,000. ఓకే. ఇక్కడ 30% అలా వస్తా ఉంది డిస్కౌంట్ అనేది. మీడియాది. ఇవేంటండి పైనవి? అది ఫ్రిడ్జ్ పోతాం ఫస్ట్. ఓకే. ఇది డిష్ వాషర్. మీడియా డిష్ వాషర్ టాటా వాళ్ళది. 20,000 కి ఇస్తాను. 20,000. అవును. చూడండి అబ్బా. అట్లే సామ్సంగ్ కూడా వచ్చింది. ఎంఆర్పి వచ్చి 43,500 ఉంది. 22,000 కి ఇస్తాను. సీల్ ప్యాకెట్స్ మొత్తం మీరు చూసుకోవచ్చు. యూజ్ అయితే కనుక మనకు తెలిసిపోతుంది. ఇవన్నీ కూడా సీల్ ప్యాకింగ్ అండి. ఏదిలో మీకు ₹1 ఇది యూజ్డ్ డ్యామేజెస్. మీరు ఇక్కడ రండి, చక్కగా అన్ని కూడా చెక్ చేసి మీకు చూపిస్తారు. హ్యాపీగా మనం ఓకే అనుకున్నాకే తీసుకోవచ్చు అనమాట. 12 ప్లేట్స్, 13 ప్లేట్స్, 14 ప్లేట్స్ ఇలా డిఫరెంట్ గా మనకి బ్రాండెడ్ అనేది దొరుకుతాయి. విత్ కంపెనీ వారంటీ కూడా కంపల్సరీ వస్తుంది. డిష్ వాషర్. నెక్స్ట్ వర్ల్పూల్ ఫ్రిడ్జ్. వర్ల్పూల్ ఇది వచ్చి మీకు 245 లీటర్స్. 245 లీటర్స్. 25,000 కింద తక్కువ లేవు మీకు షోరూమ్ లో. 18,800 ఇస్తాను. ఆఫర్ లో మనకి 18,800 వచ్చేస్తా ఉంది. సీల్ ప్యాకెట్స్. దిస్ ఇస్ సామ్సంగ్ 86 లీటర్స్. 57,760. నేను ఇస్తాను 40,500 రూపీస్. 40,500 ఎంఆర్పి కూడా మీరు చెక్ చేసుకోండి. ఇది ఆన్లైన్ లో కూడా కార్డ్ మస్ట్ ఉంది కదా. అట్లా అన్ని ఫుల్ అన్ని బ్రాండ్ సీల్ అన్ని సమేత ఫుల్. ఓకే. అన్ని బ్రాండ్ వారంటీ ఉంటాయి. చెప్పారు కదా. ఇదిగోండి ఇలాంటి చిన్న చిన్న మైనర్ డెంట్స్ తప్పించి అదే అన్నిటికీ ఉండదు. ఎక్కడో ఒకదానికి ఉండొచ్చు, ఉండపోవచ్చు అంతేనండి. సో డిస్కౌంట్ లో వస్తుంది కాబట్టి మనకి ఏం పెద్ద లెక్క కాదు. అట్లా 50,990 రూపీస్ కి మేము 36,000 ఇస్తాము. చూడండి జస్ట్. సో పెద్ద ఫ్యామిలీ, చిన్న ఫ్యామిలీకి మనకి ఎలా కావాలంటే అలా తీసేసుకోవచ్చండి. మరి వచ్చినప్పుడు అందరం చూసుకోవాలి కదండి ఎలా ఉంది ప్రోడక్ట్ అనేది కూడా. దాని గురించే ఇవన్నీ కూడా సింగిల్ డోరు, డబుల్ డోరు, సైడ్ బై సైడ్ మనకి ఎలా కావాలంటే అలా ఆ టైప్ లో మనకి 5 స్టార్ రేటింగ్, 2 స్టార్ రేటింగ్ ఇలా డిఫరెంట్ రేటింగ్ లో కూడా మీరు చెక్ చేసుకోవచ్చు. ప్రతిదీ కూడా 30% నుంచి అప్ టు మనకి 70% వరకు కూడా మనకి డిస్కౌంట్ లో వస్తుంది. ఇదేంటండి సామ్సంగ్ ఏనా?
ఇట్లా వచ్చాను, ఇది చూపిస్తా. ఇట్లా వచ్చాను, ఇది ఓపెన్ చేయండి. ఇది కొంచెం పెద్ద ఫ్యామిలీ వాళ్ళకండి. చూసుకోండి ఇలా వస్తుంది అనమాట. డబుల్ డోరు ఈ విధంగా ఉంటుంది. ఇది ఎన్ని లీటర్లు అండి? దిస్ ఈజ్ మీకు 465 లీటర్స్. 465 లీటర్స్ 49,000 ఇస్తా ఉన్నారు. సూపర్ అండి. చూడండి అన్నీ కూడా ఆఫర్లో వస్తా ఉన్నాయి. చక్కగా విజిట్ చేయండి, వచ్చి తీసుకోండి. అండ్ ఇక్కడ క్లాతింగ్ కూడా ఉంది, మీరు క్లాతింగ్ కూడా చెక్ చేసుకోవచ్చు. సో నెక్స్ట్ ఇది మిక్సర్ గ్రైండర్, ప్రీతి మిక్సర్ గ్రైండర్. ఇదేందో చెప్పండి అబ్బా. ఇది ఫ్రిడ్జ్ మ్యామ్, గోద్రేజ్ వాళ్ళది స్మాల్ ఫ్రిడ్జ్. స్మాల్ ఫ్రిడ్జ్ గోద్రేజ్ వాళ్ళది. ఎంత ఇది? 5,800 రూపీస్ ఇది. ఓకే. అట్లానే ఇది కూడా గోద్రేజ్. ఇది హైసెన్స్ జర్మనీ వాళ్ళది. జర్మనీ 44 లీటర్స్. 44 లీటర్స్ మాక్సిమం అన్ని 44 లీటర్స్ అలా వచ్చేస్తుంది అనమాట. ఓకే నెక్స్ట్ మిక్సర్ చూడు మ్యామ్, ప్రీతి మిక్సర్ గ్రైండర్ ఖాళీ 2,500 రూపీస్ అండి. మొత్తం 3 జార్స్ వచ్చినాయి. కెన్స్టార్ ఉంది, మళ్ళీ జ్యూసర్ బోరాసిల్ జ్యూసర్ ఉంది, మార్ఫిన్ రిచర్స్ మీకు ఇది జ్యూసర్. మళ్ళీ చీప్ ఎంత ఇది? 6,300. 17,500 ప్రైస్. ఓ అంత కాస్ట్ ఇది. ఇది ఫుడ్ ప్రాసెసర్. ఇది చూడండి, ఇది ఫుడ్ ప్రాసెసర్. సో ఉషాది అయితే ఇది 6,900 అలా ఉంది. ఇవన్నీ కిచెన్ ఐటమ్స్ ఏనండి. మళ్ళీ వాక్యూమ్ క్లీనర్ అన్ని బ్రాండ్స్ ఉంటాయి, అన్ని మీకు എല്ലാ బ్రాండ్స్ ఉంటాయి మ్యామ్. కిచెన్ ఐటమ్స్, హోమ్ అప్లయన్సెస్, ఫర్నిచర్, A to Z ప్రొడక్ట్స్ అన్ని కూడా క్వాంటిటీ వైజ్ గా ఉంటుంది. ఇది సార్ ప్రీతి జోడియాకో, ప్రీతి జియానో మిక్సర్ గ్రైండర్ 5,000 రూపీస్ ఇస్తున్నాను మ్యామ్. 12,699 ప్రైస్. నేను ఇస్తాను వచ్చి 5,000 రూపీస్. అదే మోకియోనా మా ఎంసీ అది ఇది మ్యామ్ 2,800. మెకాయ్ వాళ్ళది. ఓకే 2,800 అలా ఉంది. 2,800 750 వాట్స్ టర్బో. బాగుంటాయి మ్యామ్, అన్ని బాగానే ఉన్నాయండి. ప్రైజెస్ కూడా మాకేమంటే చక్కగా డిస్కౌంట్ లో వస్తుంది కాబట్టి ఒక ఫ్యామిలీకి షాపింగ్ చేసుకోవడానికి ఈజీ ఉంటుంది బడ్జెట్ లోనే. నెక్స్ట్ వచ్చేసి వాటర్ బాటిల్స్ మిల్టాన్ 250. చూడండి హాట్ అండ్ కోల్డ్ వాటర్ బాటిల్స్, ఫ్లాస్క్స్, ఇట్లాంటి కలర్ ఫ్లాస్క్స్ డిఫరెంట్ ఉంటాయి కలర్స్. 820 అలా ఉంది. ఎంఆర్పి ఎంత అండి ఇది? ఎంఆర్పి ఇంకా అన్ని 50% డిస్కౌంట్. సరే 50% డిస్కౌంట్ అండి. 1450 ఉందండి ఇది. సో ఇవన్నీ ఇవ్వండి, ఇవన్నీ ఇక్కడ ఉన్నాయి. మనకి ఏ క్వాంటిటీ కావాలంటే అది తీసుకోవచ్చు. అండ్ కిచెన్ ఐటమ్స్ అన్ని కూడా మనం ఇంత సింగిల్ చూసాం కదండి. కుక్కర్ అవన్నీ ఇక్కడ పెట్టేసి ఉంది. స్టాక్ కూడా మనకి ఫుల్ స్టాక్ ఉన్నది. రండి వచ్చి చూసుకోవచ్చు. అలాగే ట్రావెల్ బ్యాగ్స్ అండి. అమెరికన్ టూరిస్ట్ ఓకే మినీ ట్రావెల్ కలర్ 2,000 రూపీస్. జస్ట్ 2,000 రూపీస్ ఓన్లీ. కొంచెం మీడియం సైజ్ ఇట్లా అయితే 3,000 రూపీస్. ఓకే ఇది వచ్చేసి 3,000 రూపీస్. ఇది కూడా మనకి మెట్రోదా? అన్ని బ్రాండ్స్ ఉంటాయి. అన్ని బ్రాండ్స్ ఉంటాయి. 4,000 రూపీస్ అలా. ఇవన్నీ కూడా ఇవేనండి. మనకి డిఫరెంట్ టైప్లో మనకి వెరైటీస్ అన్నీ ఉన్నాయి. ఇదేదో మెట్రో నట్ అంట. సో ఆ బ్రాండెడ్ ఉంది. అమెరికన్ టూరిస్టర్ ఉంది. స్కై బ్యాగ్స్. ఓకే ఇవి వచ్చేసి సౌండ్ సిస్టమ్స్ అండి. ఇదన్నీ JBL సౌండ్ బాక్స్. JBL చూడండి ఎలా ప్రైస్? 999 ఇది ప్రైస్ ఉంది. నేను ఇస్తాను 9,500 రూపీస్. 220 వాట్స్ JBL. ఓకే అట్లా JBL ఉంది. సామ్సంగ్ ఉంది. చూడండి సామ్సంగ్ ఉంది. సామ్సంగ్ ఉంది. క్రియేటివ్ ఇది మ్యామ్ సౌండ్ బాక్స్. ఇవన్నీ కూడా అవేనండి. సౌండ్ బాక్స్ సిస్టమ్స్ అన్ని కూడా ఉన్నాయి. ఫ్యాన్స్, సీలింగ్ ఫ్యాన్స్, కెన్స్టార్ సీలింగ్ ఫ్యాన్స్ అంటున్నా. ఇవా కెన్స్టార్ సీలింగ్ ఫ్యాన్, అవెల్స్ సీలింగ్ ఫ్యాన్, లూమినస్ సీలింగ్ ఫ్యాన్స్, యాంకర్ సీలింగ్ ఫ్యాన్స్, ఆలోనిక్ సీలింగ్ ఫ్యాన్స్ అన్ని రిమోట్ అన్ని వస్తాయి మ్యామ్. వీటి మీద ఎలా అండి డిస్కౌంట్ ప్రైస్? 50% ఉంటాయి, 50% పైన ఉంటాయి. ఒక్కొక్క రకంగా డిఫరెంట్ ఉంటాయి. కానీ నా ప్రైస్ తక్కువ ఉంటుంది మ్యామ్. అందులో ప్రైజెస్ ఉంటాయి. అడుగుతుంది నా ప్రైజెస్ ఉంటాయి. చూడండి ఉషాది సీల్ ప్యాకెట్ చూడండి, దాన్ని పట్టి చూడండి. ఇదిగోండి 4,335 రూపీస్ ఉంది మ్యామ్. నేను ఇస్తాను 2,500 రూపీస్ కి ఇస్తా ఉన్నారు. చూడండి ఎట్లా ఉంది చూడండి. అట్లానే మీకు ఉషాది ఇది పెడస్టల్ ఫ్యాన్, ఓరియంట్ ఫ్యాన్, యాంకర్ పానాసోనిక్ వాళ్ళది. యాంకర్ అంటే పానాసోనిక్ వాళ్ళది. మళ్ళీ వచ్చి మీకు ఇది స్వింగ్ మిషన్,
స్వింగ్ మిషన్స్ స్వింగ్ మిషన్స్, రకరకాల స్వింగ్ మిషన్స్. స్వింగ్ మిషన్స్ ఇవన్నీ ఇవ్వండి. సింగర్ వాళ్ళది ఉంది. సో కొంతమంది అడుగుతూ ఉంటున్నారు కదా ఇలా మనకి మిషన్స్ కూడా కావాలని. అండ్ డిస్కౌంట్ ప్రైస్లో వస్తుందండి. 16,000, 10,000 ఇలా డిఫరెంట్ ప్రైజెస్ ఉంది. అండ్ ఇది కూడా చూడండి, ఇది వచ్చేసి ఫిలిప్స్తో వచ్చేసి ఇదేంటండి స్టీమరా? స్టీమర్ అంటే మీకు బట్టలు ఐరన్ చేసేది. స్టాండ్ సమేత అన్ని వస్తాయి. ఇట్లా స్టాండ్ సమేత వచ్చేస్తాయి. స్టాండ్ గా పెట్టేసుకుని స్టీమ్ చేసుకోవచ్చు. 5,600 అలా ఉంది ప్రైస్ వీళ్ళ దగ్గర. ఇది షోరూమ్ ప్రైస్ వస్తే 12,000 ఏమో ఉంది మ్యామ్. 12,000 మేము ఇస్తాం అనేది మీకు 5,600 రూపీస్ మ్యామ్. ఇవ్వండి, ఇక్కడ ఉంది ప్రైస్. ఇది 10,000 రూపీస్. 10,000 ఉంది. 10,000 రూపీస్ నేను 5,600 ఇస్తాను మ్యామ్. ఓకే అండి. బొరోసిల్ వాళ్ళది. ఇది బ్రెడ్ టోస్టర్, బ్రెడ్ శాండ్విచ్ మేకర్. ఓకే, 6,990. నేను ఇస్తాను 3,900 రూపీస్. ఓకే ఓకే. రెండమ్మా ప్రింటర్స్ ఇదన్నీ ప్రింటర్స్. ఓకే, ఇది ఎప్సన్ ప్రింటర్స్, అన్ని కలర్ ప్రింటర్స్ చూడండి. ఇది నెక్స్ట్ ప్రింటర్ 3252 ప్రింటర్స్. ఓకే, ప్రింటర్స్ కూడా ఉన్నాయండి ఇప్పుడు పోయినసారి మీద. రైస్ కుక్కర్స్ అండి. పిల్లలవి కూడా వచ్చినాయండి అన్నీ కూడా. చూడండి, పిల్లలవి కూడా ఆడుకోవడానికి కూడా ఉన్నాయి ఐటమ్స్ అన్నీ. టీవీలు టీవీల గురించే. ఎల్జీ టీవీ 32 ఇంచెస్ నుంచి స్టార్టింగ్ అప్ టు 65 వరకు కూడా మనకి టీవీస్ ఉంటాయండి. ఇదిగోండి 65 ఇంచెస్. ఇదేమి ఎల్జీదా? ఎల్జీ 55 ఇంచెస్ నానోసెల్ టీవీ. ఎల్జీ మానిటర్ అన్నీ ఉంటాయి. కూలర్స్ అండి. నెక్స్ట్ సమ్మర్కి బాగా పనికి వస్తుంది ఇవి. సో ఇప్పుడైతే అంత లేదు కానీ నెక్స్ట్ సమ్మర్కి అయితే బాగుంటుంది ఇది. అంటే అన్నీ ఉన్నాయి. ఇప్పుడు తీసుకెళ్ళి కొంచెం తక్కువ రేట్కి వస్తాయి అనమాట డిస్కౌంట్లో. సో మనకు కావాల్సినట్టుగా ఉంటుంది. ఓనిడా ఎంతండి ప్రైజ్? ఓరియంటో అది వచ్చి హిండ్వేర్. అండ్ పక్కన అవన్నీ కూడా అవేలేండి. స్టాక్ మటుకి చాలా ఉందండి. మనకి స్టాక్ లేదనే టెన్షనే లేదు. సో మీరు స్క్రీన్ మీద నెంబర్స్ ఇస్తాను, అడ్రస్ డౌట్ ఉంటే కాల్ చేయండి. సో ఇవి వచ్చేసి చూడండి, బీన్ బ్యాగ్స్ కూడా ఉన్నాయి. 1,000 రూపీస్ ఇది. ఓకే, సో ఇది ఆల్మోస్ట్ ఎక్సెల్ సైజ్ వస్తుంది అనుకుంటా. ఓకే, XXL. ఇప్పుడు పిల్లలు ఆల్రెడీ మనం చూసాం కదా. ఈ ఐటమ్స్ అన్నీ కూడా ఉన్నాయండి. నెక్స్ట్ ఇంకొన్ని ఐటమ్స్ ఉన్నాయి, కింద వెళ్ళి చూసేద్దాం. గీజర్స్ అండి, ఇదైతే ప్రజెంట్ బాగా చాలా అవసరమైన వస్తువు అండి. ఇదైతే కెన్స్టార్ 25 లీటర్స్ వాటర్ గ్రీజ్ చూడండి ఎంత బాగుంది. లేటెస్ట్ మోడల్స్ 12,850 ఆన్ ఎంఆర్పి ఉంది. నేను ఇస్తాను 6,800. సూపర్. 50% అప్ టు మనకి డిస్కౌంట్ వచ్చేస్తుంది అనమాట. ఓకే, 15 లీటర్స్ ఉంది. ఓకే, ఆల్మోస్ట్ ఇందులో 4 to 5 డిజైన్స్ ఉన్నాయండి. హెవెల్స్ వాళ్ళది. అది ఎన్ని లీటర్స్? హ్యావెల్స్ 10 లీటర్స్ 15 లీటర్స్ అని ఉంది. ఓకే, 15, 10 లీటర్స్ అలా ఉంది. ఈ ఫర్నిచర్ ఐటమ్స్ అయితే నేను మీకు చూపిస్తా ఉన్నానండి. ఇది డైనింగ్ టేబుల్ సెట్ గ్లాస్ ది కింద కూడా ఇది ఇచ్చారు కదా. ఓకే, 7,500 రూపీస్. ఏమన్నా బ్రాండెడ్ అండి? నాన్ బ్రాండెడ్ ఏదో ఒక పీస్ కూడా నా దగ్గర ఉంటుంది. ఓకే, అంతా కూడా బ్రాండెడ్ ఉంటుంది. 4 సీటర్స్ అండి, గ్లాస్ తో చేస్తుంది అనమాట. ఇది వుడెన్ దండి. ఇది 4 సీటర్ 14,000 పడుతుంది కాస్ట్ వచ్చేసి. మొత్తం కూడా వుడెన్, మనకి శీషం వుడ్ అంటారు కదా, అలా వస్తుంది అనమాట. ఓకే, నైస్. 6 to 8 టేబుల్ ఉంటాయి, 4 to 6 టేబుల్ ఉంటాయి నా దగ్గర. ఓకే, అడ్జస్టబుల్ దండి. ఈ విధంగా అడ్జస్టబుల్ వస్తుంది అనమాట. ఇది ఓన్లీ వైటే వస్తుందా అండి? వైట్ వస్తుంది. ఓకే, వైట్ చైర్స్ ఉంటాయి. చైర్స్ ఇలా వస్తాయి అనమాట. చైర్స్ బెంచ్ కావాలంటే వస్తాయి. బెంచ్ వస్తుంది. 4 సీట్ కి 4 చైర్స్ వస్తాయి. ఓకే అండి. ఇది బ్రాండెడ్ ఇది వచ్చి అర్బన్ లెటర్ వాళ్ళది. ఇదిగోండి, బ్రాండ్ ట్యాగ్ కూడా మీకు అక్కడ చూసుకోవచ్చు. ఈ విధంగా ఉంటుంది మనకి. ఇది హోమ్ సెంటర్ వాళ్ళది. ఇదా గ్రానైట్ లాగా వచ్చింది. ఇది మార్బుల్. ఇది మార్బుల్ ది డైనింగ్ టేబుల్ సెట్. ఎన్ని సీటర్స్ అండి ఇది? ఇది 6 సీటర్. 6 సీటర్ అంటే అటు 2 ఇటు 2 అటు 1 ఇటు 1 అనమాట. ఓ చైర్ లేకే
ఇవన్నీ సపరేట్గా చేసి అక్కడ పక్కన పెట్టున్నారండి. మీరు ఇక్కడ వచ్చినప్పుడు మీకు కావాల్సిన ఐటమ్స్ ఎలా ఉంది ఏంటి అనేది క్లియర్గా మనకి ఇక్కడ చూపిస్తారు. సో మీరు చెక్ చేసుకుని చక్కగా తీసుకోవచ్చు. చూడండి, ఇదే టేబుల్, సేమా ఇదే టేబుల్. మీకు వైట్ చైర్ కావాలంటే ఇలాంటి చైర్ ఇస్తున్నాం. ఓకే, ఇది ఆల్మోస్ట్ ఆఫ్టర్ డిస్కౌంట్ 1,07,995 రూపీస్ ఉంది. ఈ చైర్స్ వస్తాయా? ఓకే, దీని ప్రైస్ వచ్చి ఉంటుంది కదా, నేను ఇస్తా ఉండేది వచ్చి 35,000 రూపీస్. 35,000 మార్బల్ ది డైనింగ్ టేబుల్. ఇది అవును, సేమ్. ఇక్కడ వచ్చేసి 1 lakh ఉందండి. 1,07,995 రూపీస్ ఇస్ ఆన్లైన్ ప్రైస్. ఈ టేబుల్ ఓకేనా. ఇది చైర్, ఈ చైర్ కావాలంటే తీసుకోవచ్చు, వద్దంటే మీరు వైట్ కలర్ అలా వైట్ చైర్ కావాలంటే వైట్ చైర్ తీసుకోవచ్చు. ఇలాంటి చైర్ కావాలంటే ఇది తీసుకోవచ్చు. అట్లాంటి 35,000 ఇచ్చేస్తా ఉన్నారు. ఇచ్చేస్తాం. సూపర్ అండి. ఓకే, దిస్ మార్బల్ చైర్ ఓకేనా. శేషం వుడ్ డైనింగ్ టేబుల్ సెట్. చూడండి, వుడ్ ఉంది, శేషం వుడ్ వస్తుంది, చాలా బరువు ఎక్కువ ఉంటుంది, స్ట్రాంగ్ ఉంది. అండ్ చైర్స్ కూడా భలే ఇచ్చేసారు. దీన్ని కూడా ఒకసారి అమ్మారు చూద్దాం. ఇది వచ్చి 6 సీటర్ డైనింగ్ టేబుల్ సెట్. నేను ఇచ్చేసి 35,000 రూపీస్. 35,000 సూపర్ కాన్సెప్ట్ అండి. ప్రైస్ కి ఇంకెక్కడ రానే రాదు. ఇది డైనింగ్ టేబులేనా? రౌండ్ డైనింగ్ టేబుల్ రాయల్ అకో. రాయల్ అకో 25,499 is ఆన్లైన్ ప్రైస్. 12,000 రూపీస్, జస్ట్ 12,000. శీషం వుడ్ది 4 చైర్ సీట్, అర్బన్ లెటర్ వాళ్ళది 4 సీటర్ వస్తుంది. ఇది కూడా ఇంక చాలా ఉన్నాయండి. సూపర్ ఉంది కాన్సెప్ట్. లాస్ట్ కూడా ఇంకోటి ఏదో ఉంది, మీరు రండి వచ్చి చెక్ చేసుకోండి. అబ్బా, ప్రైస్ మాత్రం చాలా చాలా రీజనబుల్గా ఉంది. సో ఆఫర్ని మిస్ చేసుకోకండి. 365 days మనకి డిస్కౌంట్ సేల్ నడుస్తూనే ఉంటుంది. అండ్ లోపల కూడా ఇంకొన్ని ఐటమ్స్ ఉన్నాయి, లోపలికి వెళ్ళి కూడా చూద్దాము. 3+2 అర్బన్ లెటర్ది 1 lakh రూపీస్ పైన పడతాయి. ఓకే, 45,000 ఇస్తా ఉన్నాను. 45,000. ఇది వచ్చేసి 2 వస్తుంది, ఇదేమో 3 వస్తుంది. 3+2 5 సీటర్. ఓకే, అండ్ చూడండి, దిస్ ఇస్ మోటరైజ్డ్ రిక్లైనర్. ఓకే, చూడండి, ఇట్లా మోటరైజ్డ్ రిక్లైనర్. ఇదని మోటరైజ్డ్ ఇట్లా రిక్లైనింగ్ అయితే ఓకే. దీని ప్రైస్ చూపిస్తాను. సేమ్ ప్రోడక్ట్ సేమ్. ఇది 1,69,000. 1,69,999. ఓకే, నేను ఇస్తా ఉన్నది 80,000 రూపీస్. 80,000 రూపీస్. సూపర్ అండి. 80,000 రూపీస్కి వస్తుంది. మీరు మటుకి ఆఫర్ చాలా అంటే చాలా బాగుంది. చూడండి, హోమ్ సెంటర్ వాళ్ళది చూడండి. ఇది లెదర్ ఎట్లా ఉంటాయి చేసి ఉంటారు, ప్యూర్ ఇటాలియన్ లెదర్. ఇదన్నా ఇట్లీది మ్యామ్, నా దగ్గర ఉండేదని. ఇదని హోమ్ సెంటర్ ఇటాలియన్ లెదర్, ఇట్లీది, జర్మనీది, నార్మల్ అన్ని అవుట్ ఆఫ్ కంట్రీ మ్యామ్. ఇదని అన్ని కూడా బ్రాండెడ్. మనకి చూడండి, ఆఫర్ ఏంటంటే ఆన్లైన్ ఇచ్చే రేట్ కన్నా కూడా మనకి అక్కడ మీకు కరెక్ట్ గా చూపిస్తా ఉన్నారు కాబట్టి మీకు తెలిసిపోతుంది. ఇది ఏం బ్రాండ్ అండి? హోమ్ సెంటర్ వాళ్ళది. 1,49,999 ప్రైస్ ఉంది. సూపర్. 40,000 రూపీస్. మీరు 40,000 రూపీస్. జస్ట్ 40. జస్ట్ 40,000 రూపీస్ అంటండి. చూడండి, మీరు వచ్చినప్పుడు చెక్ చేసుకోవచ్చు, నో ప్రాబ్లం. బయటకి ఏం ట్రాన్స్పోర్ట్ లేదు కదండి. ట్రాన్స్పోర్ట్ ఇక్కడికి వచ్చి చేయించుకోవడమే. దిస్ ఇస్ ఇటాలియన్ లెదర్ వాళ్ళకి తెలిసిపోతాయి. ఇదే లెదర్. ఓకే, ప్యూర్ ఇటాలియన్ లెదర్. హోమ్ 40,000 రూపీస్. 1 lakh ఎబ్బోనే ఉన్న కాస్ట్ చూడండి ఎంత డిస్కౌంట్ ప్రైజెస్లో వస్తుందో. సూపర్ కదా. ఇది సేమ్ ఇందులోనే కలర్ కదండి. యా, ఇదొకటి ఇదొక కలర్. 2 కలర్స్ ఉంది. మనకి ఏది కావాలంటే తీసుకోండి. ఇంకా ఉన్నాయి లోపల. చైరా జస్ట్ 5,000 రూపీస్. ఇది ఓకే. హోమ్ సెంటర్ వాళ్ళది రిక్లైనర్ విత్ ఫుట్ రెస్ట్ సమేత ఉంటాయి. కింద పెట్టుకోవడానికి కూడా ఇచ్చారు. అవును మ్యామ్. ఇది చూడండి, ప్రైస్ చూడండి ఎంత ఉంది మ్యామ్. 49,999. 50,000 ఆల్మోస్ట్ ఉంది ఆఫ్టర్ డిస్కౌంట్. ఈ ప్రైస్ ఆఫ్టర్ డిస్కౌంట్ ఉంది. 25,000 ఇస్తాను. ఓకే, ఇక్కడ 50% డిస్కౌంట్. సో 25,000కే వస్తుంది. ఎస్, ఇక్కడ ఏ మ్యాట్కు మీకు డ్యామేజెస్ అలాంటిది ఏమీ లేదండి. న్యూ పీస్ అన్నమాట. ఇది కూడా ఓపెన్ చేసి పెట్టాను మ్యామ్. వారంటీ ఏమన్నా ఇస్తారు కదండి. ఇది యూస్ లేదు మ్యామ్. ఇదని ఏం పోదు. ఇదని ఇస్తేనో యూస్ లేదు, ఈ లేదంటే యూస్ లేదు. సూపర్ అండి.
అర్బన్ 6 సీటర్ డైనింగ్ టేబుల్ సెట్, గ్లాస్ టేబుల్, కింద మళ్ళీ వుడెన్ టైప్ చూడండి అలా వచ్చేసింది అక్కడ. మనం టేబుల్ మాత్రమే 55,000 ఉంది. ఓకే, అలా 6 చైర్స్ వస్తుంది 35,000 రూపీస్ అండి మనకి. వెరీ నైస్. ఆఫర్ మాత్రం చాలా బాగుంది. ఐటమ్స్ అయితే జాస్తి ఉందండి. మీరు ఇక్కడ ఆఫీస్ ఓకే బ్రౌన్ కలర్ ఇది. ఇది కాస్ట్ అన్ని 35,000. ఇలా ఆఫీస్ చైర్స్ కావాలంటే కూడా ఆఫీస్ చైర్స్ చూసుకోండి మీకు. ఓకే, తర్వాత ఇది అర్బన్ లాడర్ది గేమింగ్ చైర్ ఇది. ఇది వచ్చి మీకు షోరూమ్ లో అయితే 13,000 ఉంది. 13,000 ఉంటాయి. సూపర్. నాది ఇచ్చేది 6,500. చూడండి ఇక్కడ 65% డిస్కౌంట్లో వచ్చేస్తుంది అనమాట. సైకిల్స్ కూడా ఉన్నాయి అబ్బా. హోమ్ సెంటర్ సైకిల్స్, బ్యాటరీ సైకిల్స్, సైకిల్స్ చూడండి. కాఫీ టేబుల్ కానీ ఏదైనా డెకరేషన్ ఐటమ్స్ లాగా పెట్టుకోవడానికి. ఇది ఏం బ్రాండ్? ఇది హీరో సైకిల్సా? హీరో, మళ్ళీ బ్యాటరీ సైకిల్, అన్ని బ్రాండ్స్ ఉంది మ్యామ్. ఇందులో కూడా అన్ని బ్రాండ్స్ ఉన్నాయి. వీటి మీద డిస్కౌంట్ ఎలా ఇస్తారండి? అవును, హోల్సేల్ ప్రైస్ మ్యామ్. హోల్సేల్ ప్రైస్ ఇస్తారు. హోల్సేల్ ఉంటాయి. నా ప్రైస్ ఎక్కడ దొరుకుతుంది మ్యామ్? ఆల్ ఓవర్ ఇండియా, పాన్ ఇండియా ఫుల్ మీకు దొరుకుతుంది. బాగున్నాయి అబ్బా. బయట ఇంకా చాలా ఐటమ్స్ ఉన్నాయి. ఇవంతా ఫర్నిచరేనండి. 3 సీటరా? ఓకే. ఇది ఎందుకండి టేబుల్? ఇదేంది? ఇది వుడెన్ టైప్ వచ్చింది కదా. టీవీ యూనిట్ ఇత్తది గ్రానైట్ అలా వచ్చింది అనమాట. ఓకే, ఇది బాగుందబ్బా. ఇది ఎలా పడుతుంది కాస్ట్ చెప్పండి? 30,000. ఏం? ఓకే, ఆన్లైన్ ప్రైస్ వచ్చేసి. ఇది ఒకటి బాగుందండి. చక్కగా గార్డెన్ లాంటి ఏరియాలు ఉంటాయి కదండి, అందులో పెట్టుకుంటే ఇంకా బాగుండిద్ది. ఇది బ్రాండ్ ఏమొస్తుందండి? ఇది హోమ్ సెంటర్ మ్యామ్. హోమ్ సెంటరా? మనకు చూపిస్తారు ఉండండి. ఓ మై గాడ్, 13,000 ఉంది. మీరెంత? 6,500. అంటే ఆల్మోస్ట్ 50% డిస్కౌంట్లో ఇస్తా ఉన్నారు. సూపర్ ఉందండి ఇది. గార్డెన్ లాగా అయితే మాత్రం భలే బ్యూటిఫుల్గా ఉండిద్ది. ఇద్దరు కపుల్స్ అలా కూర్చొని ఫుల్గా టీ కానీ కాఫీ కానీ అలా సిప్ చేస్తా. సో మీకు అన్ని ఐటమ్స్ అన్నీ అంతేనండి. అలాగే చూడండి ఇక్కడ అన్నీ కూడా మనకి ఫర్నిచర్, చైర్స్, టేబుల్స్, ఆఫీస్ చైర్స్, ఆఫీస్ పర్పస్ వాడుకుని స్టడీ టేబుల్స్ అన్నీ కూడా దొరుకుతూ ఉంటాయి. ఒక రౌండ్ అలా వేసి చూపించేస్తానండి మీకు. మనకు కావాల్సిన ఐటమ్స్ అన్నీ కూడా ఇక్కడ చూసుకోండి. హోల్సేల్ ప్రైజెస్ అండి. ఆన్లైన్ ప్రైజెస్ కన్నా కూడా మనకి చాలా తక్కువ రేట్కే వస్తుంది. సో మీరు ఒకసారి విజిట్ చేయండి, మీరైతే హ్యాపీగా ఫీల్ అవుతారు. ప్రతి ఐటమ్ కూడా అంత బాగా వచ్చేసింది. మీరు చూడొచ్చు, ఇవన్నీ కూడా మనకి ఇంట్లో హెల్ప్ అయ్యే ఐటమ్స్ అనమాట. ఇంకా చాలా ఉంది, నేను ఇంకా మీకు వీడియోలో చూపించలేదు. మీరు విజిట్ చేయండి, మీరు ఒకసారి చెక్ చేసుకోండి వచ్చి. ఇది ఉన్న వేయింగ్ షేక్లు అండి, ఇవి కూడా ఉన్నాయి. అంటే అన్ని లోపల ఉన్నాయి, నేను లోపలికి వెళ్ళి అవి చూపించడం కుదరట్లేదు. స్టాక్ అంతా పెట్టేసి ఉన్నారు కదా, అందుకనే. మనకి ఏ ఐటమ్ కావాలన్నా స్క్రీన్ మీద నెంబర్స్ ఇస్తాను. ఇక్కడ స్టాఫ్ కూడా చాలా మంది ఉన్నారు. మీకు ఏ ఐటమ్ కావాలంటే అది కూడా చూసుకోవచ్చు. చూడండి, మన ఇంట్లోకి కావాల్సిన అన్ని ఐటమ్స్ కూడా చాలా చాలా డిస్కౌంట్ ప్రైస్కి ఇస్తూ ఉన్నారు. సో మంచిగా ఇది చూడండి, టేబుల్, ఈ టైప్ టేబుల్, ఇలా డిఫరెంట్ ఐటమ్స్ అన్నీ కూడా ఉన్నాయి మీకైతే.